สวัสดีค่ะพี่น้องป้องปายนะคะ มื้อนี้มากินข้าวเที่ยงนำกันพี่น้อง มื้อหยุดเนาะ พาพี่น้องมากินข้าวเที่ยงนำกัน จั่งใดกะ ก่อนสิกินข้าวเที่ยงนำกันก็อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ให้เป็นกำลังใจให้สาววันนอแหน่เด้อค่ะพี่น้อง ฮักกันน้อยๆนะคะ แต่ฮักกันไปโดนๆ จั่งใดก็ขอบคุณมากๆค่ะพี่น้อง ขอบคุณจากใจจริง FC ใหม่ FC เก่าเนาะ เพื่อนใหม่เพื่อนเก่า จั่งใดก็ขอขอบคุณมากๆค่ะพี่น้อง มื้อนี้มากินข้าวนำกันว่า มาเบิ่งว่าอิหยัง ได้อิหยังพาพี่น้องกินแหน่นะคะ มื้อนี้ได้อันลาบหมูสามชั้นค่ะพี่น้อง เอี้ยงมีวิธีเฮ็ดให้เนาะ คลิปหน้า ผักก็มาเป็นสวนพี่น้อง ผักมาเป็นสวน มีผักลวกแหน่ ซุกินี่เนาะ ทางนี้แล้วก็ดอกหอม แล้วก็ผักหอม ไอ้ต้นหอมเฮา แล้วก็สลัด แรดิชค่ะ ผักอันโหระพา ผักอัน ผักแพวค่ะพี่น้อง เอี้ยงปลูกเองนะคะ แล้วก็แตงกวา มากินค่ะ อันนี้พริกจากสวนเนาะ มากินแซ่บ พริกเผ็ดค่ะ ใช้ได้พี่น้อง มาพี่น้องกินข้าวเจ้าเด้อค่ะมื้อนี้ แซ่บค่ะ ใช่ มีพริกโดดนำเด้อพี่น้อง ใส่มือแหน่ ใส่ช้อนแหน่เด้อพี่น้อง มาเด้อ พริกกับเผ็ดค่ะ มาเด้อพี่น้องกินข้าวเที่ยงกัน ผักแพวกำลังงามจากสวน ฮ้อนพี่น้อง มื้อนี้ก็สูงสุด 27 28 19 โหระพาก็พอได้กินพี่น้อง ไปซื้อเพิ่น ผักโหระพากำลังงาม ปลูกพอได้กินพี่น้อง หน้าฮ้อน หอมแดง อยู่เยอรมันดินมันค่อนข้างแพงค่ะพี่น้อง เอี้ยงบ่มีที่เนาะ ปลูกใส่กระถางเบิด งามๆ พี่น้อง เอี้ยงปลูกทุกอย่างใส่กระถางเบิดพี่น้อง ซื้อดินมาค่ะ ปลูกใส่กระถางเบิด ดินแพงเยอรมัน ปิดก็บ่ได้ไปไสดอกพี่น้อง หยุดมื้อหนึ่ง เฮ็ดเวียกเฮือน ข้าว แซ่บค่ะ ก้อยแบบลาวๆ บ้านเฮาล่ะค่ะ ลาบหมูสามชั้น ผักหลายมื้อเนี่ย ผักมาเป็นสวนเลยพี่น้องเอ้ย โอ้ หิวข้าวพี่น้อง เดี๋ยวมาถ่ายคลิป ผักแพวกินกับลาบเข้ากัน เข้ากันเนาะพี่น้อง อันนี้เอี้ยงปลูกเอง กำลังงาม ปลูกบ่ยากพี่น้อง ผักแพว วิธีปลูก ยังเคยเฮ็ดคลิปอยู่ ซื้อมากิน เขาเลยอยู่ต่างแดน ซื้อมากิน มันก็สิงามเนาะ ตัดแล้วก็แช่น้ำพี่น้อง ออกฮากก็ไปปลูก ผักแพวมักน้ำ ลูกโดด ฮ้อน อยู่ไทยเฮาฝนตก อยู่นี่ตกแน่พี่น้อง ว่านตก เอาค่ะ เอาฝน แต่เก่าก็กลับไทยเครื่องเลยพี่น้อง ปีนี้กลับก่อน กระดูกอ่อน ขาดผักบ่ได้พี่น้อง ต้องมีผักกินข้าว เอาคักพี่น้อง เยอรมัน เห็ดสิออกแล้ว เอา ตกมาโลดฝนก็ได้ แซ่บพี่น้อง ใช้ได้ ขอบคุณมากๆ นะพี่น้องที่เข้ามาเบิ่งคลิปเอี้ยงเนาะ มากินข้าวนำ กินข้าวเที่ยงนำกันแซ่บๆ นะพี่น้อง จั่งใดก็ให้เป็นกำลังใจให้กันไปโดนๆ นะคะพี่น้อง ฮักกันน้อยๆ ค่ะ แต่ฮักกันไปโดนๆ จั่งใดก็มาเบิ่ง มาติดตามกันคลิปหน้านะพี่น้อง ขอบคุณมากๆ ค่ะ เจอกันคลิปหน้า บ๊ายบาย